హై ఫ్రెండ్స్, రెండు తెలుగు రాష్ట్రాల్లో భారీగా వర్షాలు పడుతున్నాయి. ఇప్పటికే చాలా జిల్లాల్లో వర్షాలు ముంచెత్తుతున్నాయి. మరో 3 రోజుల పాటు రెండు రాష్ట్రాల్లో కూడా భారీ వర్షాలు పడతాయని వాతావరణ శాఖ హెచ్చరిస్తుంది. దీంతో ప్రజలందరినీ అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ హెచ్చరికలు కూడా జారీ చేసింది. మరోసారి రెండు తెలుగు రాష్ట్రాలకు భారీ వర్ష సూచన ఉన్నట్లు వాతావరణ శాఖ పేర్కొంది. బంగాళాఖాతంతో మరో అల్పపీడనం ఏర్పడి శ్రీలంక దగ్గరలోని కొమరిన్ ఏరియాలో అల్పపీడనం కొనసాగుతుంది. 3 రోజుల పాటు తెలంగాణ, ఆంధ్రప్రదేశ్లో వర్షాలు ఎక్కువగా పడే అవకాశం ఉందని వాతావరణ శాఖ అంచనా వేసింది. ఇప్పటికే 2 రోజులుగా తెలంగాణలోని పలు ప్రాంతాల్లో, అదేవిధంగా ఆంధ్రప్రదేశ్లోని చాలా ప్రాంతాల్లో అకాల వర్షంతో రైతులు, అదేవిధంగా ప్రజలందరూ ఇబ్బంది పడుతున్నారని, ఆంధ్రప్రదేశ్లోనూ రానున్న 24 గంటల్లో చాలా వరకు వర్షాలు కురుస్తాయని వాతావరణ శాఖ వెల్లడించింది. మీరు ఇప్పుడే ఫస్ట్ టైం మన ఛానల్కి వస్తుంటే ఖచ్చితంగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే అల్పపీడన ప్రభావంతో కోస్తా ఆంధ్ర, రాయలసీమ ప్రాంతాల్లో 3 రోజుల పాటు ఓ మోస్తరు నుంచి భారీ వర్షాలు కురవబోతున్నట్లుగా వాతావరణ శాఖ హెచ్చరించింది. మరోవైపు ఇప్పటికే ఆంధ్రప్రదేశ్లోని 2 జిల్లాలు పూర్తిగా నీట మునిగాయి. ప్రస్తుతం నెల్లూరు జిల్లా పరిస్థితి దారుణంగా ఉంది. నెల రోజులుగా, అదేవిధంగా 4 రోజులుగా కుండపోత వర్షం కురుస్తుండటంతో జనజీవనం పూర్తిగా స్తంభించిపోయింది. వర్షం బీభత్సంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. అయితే లోతట్టు ప్రాంతాల్లో కూడా జలమయ్యాయి. నెల్లూరు జిల్లా, అదేవిధంగా నెల్లూరు టౌన్ ప్రాంతంలో నీళ్లు చేరి ఇళ్లలోకి అవస్థలు పడుతున్నారు. సమాచారం తెలుసుకున్నటువంటి మంత్రి అనిల్ కుమార్ వర్ష ప్రభావిత ప్రాంతాల్లో పర్యటించారు. అదేవిధంగా మొత్తం ఆంధ్రప్రదేశ్ రాష్ట్ర వ్యాప్తంగా కూడా చాలా వరకు నీరంతా చేరి ప్రజలంతా ఇబ్బంది పడుతున్నారు. మరో 3 రోజుల పాటు భారీగా వర్షం పడే అవకాశం ఉన్నట్లుగా వాతావరణ శాఖ అంచనా వేసి హెచ్చరికలు కూడా జారీ చేస్తోంది. అదేవిధంగా ఏపీ రాష్ట్ర ప్రభుత్వం ఓవైపు రెడ్ అలర్ట్ జారీ చేసింది. ప్రజలందరూ అప్రమత్తంగా ఉండాలని, పిల్లలందరికీ స్కూల్ కూడా బంద్ చేసింది. సో కాబట్టి పిల్లలందరూ కూడా జాగ్రత్తగా ఉండండి. అదేవిధంగా మరో 3 రోజుల పాటు జాగ్రత్తగా ఉండాలని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. సో ఇది వాళ్ళ ఇంపార్టెంట్ అప్డేట్. వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.